కాఫ్, దగ్గు, జలుబు లాంటి చిన్న చిన్న ఇన్ఫెక్షన్స్ దగ్గర నుంచి ప్రాణం తీసే క్యాన్సర్ వరకు ఎన్నో రకాల జబ్బులకి కామన్గా కనబడే సిమ్టమ్ కాఫ్. మరి ఎటువంటప్పుడు కాఫ్ అనేది మనం కాస్త సీరియస్గా తీసుకోవాలి, అలర్ట్గా ఉండాలి. దానికి ఇతరత్ర లక్షణాలు ఎలా గుర్తించాలి, కొన్ని చాలా ఇంపార్టెంట్ ఆస్పెక్ట్స్ ఈ వీడియోలో నేను కవర్ చేస్తున్నాను, జాగ్రత్తగా వినండి. దగ్గుని మెడికల్గా 3 కేటగిరీస్ కింద విభజిస్తాము: ఎక్యూట్, సబ్ ఎక్యూట్ మరియు క్రానిక్. ఎక్యూట్ అనగా కేవలము 2-3 వారాల లోపు తగ్గిపోయేది. సబ్ ఎక్యూట్ అనగా 3 నుంచి 8 వారాల పాటు నిలిచి ఉండేది. క్రానిక్ అనగా 8 వారాల పైన ఉన్న కాఫ్. మొట్టమొదట ఎక్యూట్ కాఫ్ గురించి చూద్దాము. ఉన్న వాటిల్లో అంత ప్రమాదకరం కానిది ఇదేనండి. వస్తుంది, జనరల్గా తగ్గిపోతుంది. దీనికి ఎటువంటి కారణాలు ఉన్నాయి? కామన్గా సీజనల్గా మనం చూసే వైరల్ ఇన్ఫెక్షన్స్, అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ అంటాము. జనరల్గా జలుబు ఉండొచ్చు, దగ్గుతో పాటు గొంతు నొప్పి, గొంతులో గరగర, జ్వరము, తలనొప్పి, ఒళ్ళు నొప్పులు వంటి సిమ్టమ్స్ ఉండొచ్చు. ఇన్ఫెక్షన్స్ తర్వాత మొదట ఫీవరు అన్నీ తగ్గిపోయాక ఈ దగ్గు తగ్గడానికి జనరల్గా 1 వీక్, 2 వీక్స్ లేదా 3 వీక్స్ దాకా టైం పడుతుంది. అంతవరకు టెన్షన్ అయితే ఏమీ లేదండి. చాలామంది అనుకుంటారు జ్వరం వచ్చి తగ్గిపోయింది కానీ ఇంకా ఏంటి దగ్గు 2 వారాలైనా తగ్గలేదు అని. ప్రమాదం కాదు, 3 వారాల దాకా వెయిట్ చేయొచ్చండి, తప్పులేదు. మరొక కారణం ఏంటంటే ఎలర్జిక్ రైనైటిస్, అంటే దీర్ఘకాలంగా తుమ్ములు, జలుబు, కళ్ళల్లో దురద ఉండే వాళ్ళకి దగ్గు కూడా ఉండే అవకాశం ఉంది. అయితే ఈ ఎక్యూట్ కాఫ్ కూడా కొన్ని సందర్భాల్లో ఇబ్బందికరం, ప్రమాదకరం కావచ్చు. ఎస్పెషల్లీ ఆయాసం ఉంటే ఇటువంటప్పుడు అశ్రద్ధ చేయకూడదు, తగిన ఇన్వెస్టిగేషన్ వెంటనే చేయాలి. రెండవ కేటగిరీ దగ్గు సబ్ ఎక్యూట్. ఇది 3 వారాల నుంచి 8 వారాల దాకా డ్యూరేషన్ ఉండొచ్చు. దీనికి ఏంటి కారణాలు? వాతావరణంలో పొల్యూషన్. మనం బాగా పొల్యూషన్ ఉన్న సిటీస్లో ఉంటున్నాం అనుకోండి, ట్రాఫిక్లో తిరగాల్సిన వాళ్ళం అనుకోండి, మనలో ఇటువంటి కాఫ్ కనబడచ్చు. లేదా కొన్ని ఫ్యాక్టరీస్ పరిసరాల్లో ఉంటున్న వాళ్ళు, ఆ ఫ్యాక్టరీస్ రాత్రిపూట పొగ వదులుతూ ఉంటాయి, వాటి వల్ల కూడా పర్సిస్టెంట్ కాఫ్ రావచ్చు. సిగరెట్ స్మోకింగ్, వ్యక్తి తనకి తానుగా కాల్చడం ఒకటి, లేదా ఆ అపార్ట్మెంట్ కింద వాళ్ళు పై వాళ్ళు కాలుస్తూ ఉంటారు కదా, అది పీల్చినా కూడా ఈ కాఫ్ రావచ్చు. ఇంకో విచిత్రమైన కారణం పోస్ట్ నాజల్ డ్రిప్. కొంతమందిలో గాలి, ముక్కు ద్వారా గాలి వెళ్ళే నాజల్ ప్యాసేజెస్లో ఎక్స్ట్రాగా మ్యూకస్ పదార్థం తయారవుతుంది. అది వాళ్ళు పడుకున్నప్పుడు లోపలికి, కూర్చున్నా కూడా లోపలికి గొంతులోకి జారి గొంతులో ఎల్లప్పుడూ గరగర అంటూ ఉంటుంది. ఇది కూడా దగ్గు రూపంలో బయటకు వస్తుంది. ఇవన్నీ కూడా సబ్ ఎక్యూట్ అనే కాఫ్కి కారణాలు. ఇవి కూడా అంత ప్రమాదకరం కాదు, తగిన ఫిట్నెస్ మెయింటైన్ చేస్తే, ఎస్పెషల్లీ యోగాలు, ఆసనాలు, ప్రాణాయామము, ధ్యానము లాంటివి చేస్తూ ఎక్సర్సైజెస్లో ఉన్నారనుకోండి, చాలా వరకు ఇవి కంట్రోల్ చేసేయచ్చు. ఇక 3వ వెరైటీ గురించి మాట్లాడుకుందాం, క్రానిక్ కాఫ్. ఇది 8 వారాల తర్వాత కూడా కొనసాగుతుంది. క్రానిక్ కాఫ్కి గల కారణాల్లో ఆస్త్మా లేదా ఉబ్బసం. పాపం వీళ్ళకి సీజనల్గా ఉండొచ్చు, లేదా ఏడాది పొడవునా కూడా కాఫ్ అనేది ఉండొచ్చు. ఇన్హేలర్స్ కానీ రోటా క్యాప్స్ కానీ వాడుతూ ఉంటారు కదా. రెండవ కారణము GERD, అంటే గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లక్స్ డిసీజ్. ఆహారం తిన్నాక 3 గంటల సేపు కడుపులో యాసిడ్ అనేది ఉంటుంది, డైజెషన్ చేస్తూ ఉంటుంది. ఆ సమయంలో మనం నిటారుగానే ఉండాలి. అలా కాకుండా తిన్న 1 అవర్కో 2 అవర్స్కో లేదా బిఫోర్ 3 అవర్స్ వాలిపోయామనుకోండి, ఫ్లాట్ అయిపోయామనుకోండి, ఆ యాసిడ్ కాస్త పైకి జారి గొంతుని, ఈ ఆహార నాళం ఈసోఫాగస్ని ఇరిటేట్ చేస్తుంది, కొంతవరకు కాలుస్తుంది. ఇది కూడా దగ్గు రూపంలో బయటపడుతుంది. దగ్గుకి ఇది కారణమని తెలియక చాలామంది యాంటీబయోటిక్స్, కాఫ్ సిరప్స్ వాడి టైం వేస్ట్ చేసుకుంటూ ఉంటారు. తిన్నాక 3 గంటలు పడుకోవద్దండి. మరో కారణం COPD అంటాము, క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్. ఇది ముఖ్యంగా స్మోకర్స్లో కనబడుతుంది. దీర్ఘకాలం స్మోకింగ్ చేసిన మీదట లంగ్స్లో కొన్ని పర్మనెంట్ చేంజెస్ వస్తాయి. అది కూడా క్రానిక్ కాఫ్కి కారణమే. ఇంకొక కామన్ కాజ్ ఏంటంటే కొన్ని BP మాత్రలు, ఎస్పెషల్లీ ACE ఇన్హిబిటార్స్ అంటాము. కామన్గా దొరికే ఎగ్జాంపుల్స్ చెప్పాలంటే ఇనలాప్రిల్, రామిప్రిల్ చాలా మందిలో వాడుతుంటాం, చాలా యూస్ఫుల్ మెడిసిన్స్ కూడా. కానీ కొంతమందికి, పడని వాళ్ళకి ఇవి కూడా క్రానిక్ కాఫ్కి కారణమే. మన మందుల్లో ఈ ACE ఇన్హిబిటార్స్ ఉన్నాయో లేదో, మనకి దగ్గు వస్తుందో లేదో చూసుకోవాలి. ఇక ఈ క్రానిక్ కాఫ్ కాస్త ఇబ్బందికరంగా మారేది ఎప్పుడు? అసోసియేటెడ్గా మరికొన్ని లక్షణాలు ఉన్నప్పుడు, ఎస్పెషల్లీ బరువు తగ్గడం, ఆకలి తగ్గడం. ఈ 2 లక్షణాలు, దగ్గుంది, బరువు తగ్గుతున్నాం, ఆకలి తగ్గుతోంది, ఇటువంటి లక్షణాలు ఉంటే కనుక
టీబీ క్షయవ్యాధిని అనుమానపడతాము, లేదా కొన్ని రకాల క్యాన్సర్లను కూడా అనుమానపడతాము. ఇంకా దగ్గినప్పుడు రక్తం పడుతుందనుకోండి, ఇంకా క్రానిక్కా, సబ్ఎక్యూటా, ఎక్యూటా అని ఆలోచించము, అది కూడా వెంటనే ఇన్వెస్టిగేట్ చేస్తాము. కనుక ఫ్రెండ్స్, ఏం తెలుసుకున్నారు ఈరోజు? దగ్గుకి గల కొన్ని ముఖ్యమైన కారణాలు, అందులో డ్యూరేషన్ బట్టి ఎక్యూటా, సబ్ఎక్యూటా, క్రానిక్కా, ఎప్పుడు ప్రమాదకరం, ఎప్పుడు కాస్త వెయిట్ చేయొచ్చు అన్నది మీకు అర్థమైంది. బీ అలర్ట్, బీ సేఫ్, టేక్ కేర్. నమస్తే.